ఏపీలో ముఖ్యంగా మరొక 4 రోజుల పాటు భారీ వర్షాలు అయితే రాబోతున్నాయి. ఇక్కడ మీరు చూడొచ్చు ఏపీలోని మొత్తంగా ఇక్కడ ఉత్తర కోస్తా నెల్లూరు దగ్గర నుంచి పట్టుకొని ఉత్తర కోస్తా నుంచి పట్టుకొని అటు శ్రీకాకుళం వరకు కూడా మొత్తంగా దాదాపు ఇక్కడ మీరు చూసుకోవచ్చు వైట్ కలర్లో అంతా కూడా దూసుకెళ్తుంది అనమాట. సో మీరు చూసుకున్నట్లయితే ఏపీలో 4 రోజుల పాటు మళ్ళీ వర్షాలు అయితే రాబోతున్నాయి. ఇక్కడ మీరు చూడొచ్చు బ్లూ కలర్లో కనిపిస్తుంది కదా. సో అది ఏపీ అంతా విస్తరించిందనమాట. ఈ ఏరియాలో వర్షాలు అయితే రాబోతున్నాయి ఆయా జిల్లాల్లోని. ఇక్కడ మీరు క్లియర్గా చూసుకోవచ్చు. అటు ఒరిస్సా బార్డర్ దగ్గర నుంచి పట్టుకొని ఈ విధంగా విశాఖపట్నం దాటి అలాగే గుంటూరు ఈ ఏరియా అటు తెలంగాణలో దాదాపు ఉత్తర తెలంగాణలో కొన్ని జిల్లాల్లో కూడా రాబోతున్నాయి. మీరు చూస్తున్నారు కదా బ్లూ కలర్లో ఏ విధంగా వ్యాపిస్తుంది. వర్షాలు పడే ఏరియాలు అనమాట అవన్నీ కూడా. సో ఇక్కడ మీరు చూసుకోవచ్చు క్లియర్గానా. ఈ విధంగా 4 రోజులు తేలికపాటి వర్షాలు అయితే ఉన్నాయి. కొనసాగుతున్న ఉపరితల ద్రోణి అనమాట. వర్షాలకు ఈదురుగాలు కూడా తోడు కాబోతున్నాయి. అక్కడక్కడ పిడుగులు పడే అవకాశం కూడా ఉందని చెప్తున్నారు. రాష్ట్రంలో మరో 4 రోజుల పాటు ఇదే పరిస్థితి అయితే కొనసాగుతుంది. రాష్ట్రంలో చెదురు ముదురుగా వానలు అయితే పడుతూ ఉన్నాయి. ప్రస్తుతం ఉత్తర ఛత్తీస్గఢ్ నుంచి దక్షిణ తమిళనాడు వరకు ఈ విదర్భ కర్ణాటక మీదుగా ఉపరితల ద్రోణి కొనసాగుతుందన్నమాట. దీని ప్రభావంతో ఉత్తర కోస్తా దక్షిణ కోస్తా రాయలసీమలో అక్కడక్కడ తేలికపాటి నుంచి మోస్తరు వర్షాలు అయితే కురుస్తాయి. అదేవిధంగా గంటకు 30 నుంచి 40 కిలోమీటర్ల వేగంతో గాలులు కూడా వేస్తాయన్నమాట. సో మనం రేపు చూసుకున్నట్లయితే 24 గంటలలో ఈ వెదర్ రిపోర్ట్ అయితే రేపటికి సంబంధించి అయితే ఉంటుంది. అయితే 4 రోజులు వర్షాలు అయితే ఉన్నాయి. ఏ రోజుకి ఆ రోజు మీకు వెదర్ రిపోర్ట్ లేటెస్ట్ అప్డేట్ ఇస్తూ ఉంటాను మన ఛానల్లోని. ఎవరైనా లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతున్నాను.